8번까지 딱 했나? 나도 내 생각에 했던 것 같아. 자, 1대1 대응 2로 가자. 자, 9번. 실수 전체 집합에서 정의된 함수 fx가 ax 플러스 x 마이너스 1 플러스 2가 1대1 대응이 되도록 하는 상수 a 값의 범위를 구하시오라고 되어 있죠. fx가 ax 플러스 x 마이너스 1 플러스 2가 이면, 자, 절대값이 식에 포함되어 있으면은 분리를 해주셔야 돼요. 하나는 ax 플러스 x 마이너스 1 플러스 1 플러스 1 이렇게. 이게 언제 x가 1 이상일 때. 그 다음에 밑에는 ax 마이너스 x 플러스 3 요거는 x가 1보다 작을 때. 이렇게 두 가지로 분리해주는 거야. 그러니까 말 그대로 절대값 안에 음수가 들어가냐 양수가 들어가느냐 이 두 가지를 분리를 해주는 거지. 자, 그러면 얘를 그래프 위에 표시를 하면은 뭐 그래프 위가 아니라 사사분면 위에다 그래프를 그리면 근데 야 A가 이것도 둘로 갈리네. 보니까 지금 여기 보면은 ax 플러스 x 플러스 1이니까 x a 플러스 1 플러스 1인 거고, 얘 같은 경우는 x를 바깥으로 빼면은 a 마이너스 1 플러스 3인 거지. 그러면 기울기에 문제가 생기지? 무슨 말인지 이해했니? A 값에 따라서 기울기가 결정이 될 거 아니야? 그것 때문에. 오, 죽이다. 정신이 좀 드니까 눈이 엄청 떠오르네. 그러면은 이걸 두 가지 케이스로 분리를 하는 거예요. 자, 첫 번째 케이스는 기울기가 양수일 때. 그러면은 1 집어넣으면 a 플러스 2 a 플러스 여기를 기점으로 얘가 기울기가 더 가파르게 들어갑니다. 요렇게 되는 케이스. 이게 첫 번째 케이스. 두 번째 케이스는 언제? 기울기가 음수가 될 때. 이거 음수면 이런 식으로 분리가 되려면 되겠죠. 이렇게 돼야 돼.
왜냐면은 둘의 기울기는 다른데 이 문제에서 반드시 뭐 해야 된다고 그랬어? 무조건 1대1 대응해야 되니까 증가를 시작해서 무조건 전체가 다 증가해야 되고 감소를 할 거면 무조건 전체가 다 감소형이어야 된단 말이야. 그래서 이 두 가지로 분리가 될 수 있어. 자, 그러면 이제 뭐를 그려야 될까? 뭐를 생각해야 되냐면 얘네 둘이 이 경우든 부호가 서로 똑같아야 돼. 그치? 그럼 뭐야? A 플러스 1 곱하기 A 마이너스 1은 항상 0보다 커야 돼요. 둘 다 플러스거나 둘 다 마이너스여야 되잖아. 요거를 기점으로 범위를 잡으면은 A는 마이너스 1보다 작거나 A는 1보다 크거나 두 가지 범위가 됐죠? 이거는 정확하게 그린 건 아니야. 왜냐면 A가 마이너스 1보다 작으면 여기가 아니라 이리로 내려갈 수도 있어. 그러니까 간략하게 그냥 그려냈다라고만 생각을 하면 돼요. 자, 유즈의 8-13까지는 같이 생각을 좀 해봅시다. 실수 전체 집합에서 정의된 함수가 있을 때 1대1 대응해야 되는 두 정수 A, B에 대해서 A 플러스 B에 여기 뭐라고 돼있지? 그렇지. 최소값을 구하시오라고 되어 있습니다. 자, 어떻게 하느냐? 천천히 따져보자 이거야. ax 플러스 1, 3x 플러스 b 이게 이렇게 돼 있지. 자, 보자고. 근데 이게 반드시 뭐 해야 된다고 했어? 1대1 함수가 아니라 1대1 대응이 되는 거겠지. 실수 전체의 집합 내에서. 그치? 그러니까 모든 공역은 자기한테 대응하는 모든 단 하나의 정의어가 가져야 되지. 서로 다른. 자, 그러면 보자. 뭐부터 따지면 좋을까? 지금 시작을 할 때. 영을 기준으로 이렇게 나뉘는 함수인데 1대1 대응을 만족시키려면 뭐를 따져야 될까 지금? 감이 잘 안 나지? 자, 그러면은 그려보자. x가 0인 거니까 y축만 그리면 되겠다. x축은 정확하게 그릴 수가 없을 것 같고 커가지고 좋겠다.
y. 그러면은 여기를 기준으로 지금 a는 기울기를 모르지. 근데 밑에 있는 3x 플러스 b는 그려낼 수는 있지. 우리가 높이를 아직 정하지 못한 것 뿐이지. 그러면은 대충 기울기가 플러스가 이렇게 되겠지. 3x니까 좀 더 기울기를 세게 할까? 이렇게? 이렇게 합시다. 이렇게 된단 말이지. 자, 그러면은 하나가 이렇게 돼 있어. 근데 1대0을 만족시키려면 ax 플러스 1은 어느 방향으로 뻗어가야 할까를 따지면 돼. 자, ax는 어느 방향으로 빠져야 될까요? 뭐 대충 기울기가 음수다 양수다만 판단하면 될 것 같아. 기울기를 어떻게 기울기가 양수인지 음수인지로 생각하라고. ax 플러스 1이요? No. 양수 뭐 양수밖에 안 돼. 그게 첫 번째 네가 해야 될 거야. 봐봐. 여기가 기울기가 양수면서 1대1 대응을 반드시 해야 된다고 했기 때문에 이 점에서 이어지는 ax 플러스 1이라는 그래프가 음수가 되면 안 돼, 기울기가. 그러면 어떻게 돼? 말도 안 되는 현상이 벌어지잖아. 1대1 대응은 무슨. 그러니까 뭐다? 이렇게든 어쨌든 뻗어나가야 돼. 양수로. 그러면은 a가 0보다 크다는 거 하나 있다 알 수 있다. 그치? 그 다음에 얘네가 0을 기준으로 나뉘지. 그리고 내가 아까 얘기했지. 반드시 같은 점에서 이렇게 나뉘어야 된다고. 왜? 점이 이렇게 떨어져 버 있으면은 같은 x에 다른 y가 생겨버리지. 그러니까 이 점을 기준으로 이렇게 나뉘어야 된다는 거야. 근데 이 점의 좌표가 지금 몇 콤마 몇이야? 0,1 아니 0 콤마는 맞는데 0 콤마 몇이야? 주어진 대로만 얘기를 해봐. 왜 단순하게 생각을 안 하지? 이 함수는 이 점에서 이 두 가지로 나뉜다고. 그러면 0 넣으면 되잖아, 그냥. 그냥 0 넣으면 되잖아. 왜 이렇게 어렵게 생각해? 0, b야. 그와 동시에 뭐야? 0,1이야. 이해했어? 얘네 둘이 0을 기점으로 나누기 때문에 0을 집어넣으면 같은 y 값이 나와야 돼. 그럼 b는 몇이야? 오케이. b 1 나왔지. 그러면은 ax 플러스 1이랑 3x 플러스 1 나오네? 그치? 와우. 자, 그 다음에 1대1 대응이 되도록 하는 이잖아. 자,
거의 다 왔어 우리 지금. A 값만 정하면 돼. 아, A 값은 어떻게 정해야 될까? 정수가 힌트야. 지금까지 나온 걸 종합을 해봐. A는 0보다 커야 돼. B는 1이야. A 플러스 B의 최소값을 구해야 돼. A랑 B는 정수야. 그럼 A가 가질 수 있는 최소값은 몇일까? 예. 잘했어. A가 0보다 크니까 가장 작은 정수는 1이 되지. A 플러스 B는 그렇지. 이렇게 하면 돼. 그러니까 네가 이제 아마 이런 부분은 익숙하지 않은 파트일 거야. 그렇게까지. 근데 어렵게 생각하지 말고 하나하나 천천히 쪼개서 들어가 보면 괜찮아. 자, 그러면은 8-14를 네가 한번 할 수 있는 데까지 진행을 해봐. 안 되면은 바로 나한테 얘기해 줄게.
어디까지 슈? 어? 아, 이 사람 막 팔짱 이렇게 그냥 봐보니까 못하는겨. 아니 얘네를 그려놓고 생각을 하든 뭘 하든 해야지. 뭐 어떻게 그리긴 얘라도 그릴 수 있잖아. 얘는 못 그리더라도. 그잖아. 얘는 그릴 수 있잖아. 복잡하게 생각하지 마. 얘를 있는 그대로 받아들이고 그려. (1) 이상 3 이하의 x제곱이라고 했지. 그러면은 원래는 어떻게 그려? 이차함수를 0,0을 지나고 이렇게 그리지. 근데 여기서 원하는 건 0,0이 아니야. 여기서부터지. 1부터지. 대입해. 1,1 지나지. 그치? 그 다음에 3 넣으면 3 넣으면 어떻게 돼? 3,3이야? 정신 차려 이 사람아. x가 3이면 몇 나오냐고. 어. 이렇게 그릴 수 있겠네. 그려놓고 생각하는 거야. 자, 그렸어. 그럼 그 다음은 자, 실수 전체에서 이 집합이 정의가 될 건데 이게 1대1 대응이 되도록 해야 되지. 얘 직선이지. 그치? 근데 얘가 어디야? 1 미만 3 이상인 곳에서지. 그치? 그러면 어떻게 돼? 지금 여기 점을 지나면서 이렇게 직선이 쭉쭉 그어지겠지. 그래야 1대1 대응이 될 거 아니야. 그리고 얘가 지금 방향이 증가하고 있지. 그러니까 얘도 증가하는 방향이어야 될 거 아니야? 그러면은 ax 플러스 b에서 a가 일단 0보다 커요. 그렇지? 그리고 동시에 점 어디를 지나? 맞아. 1,1이랑 3,9는 반드시 만나야 되는 지점이야. 그럼 어떻게 하면 돼? 대입을 하는 거지. 1은 a 플러스 b, 9는 3a 플러스 b. 연립하면 되잖아. a랑 b 나왔다. 나 별거 안 했어 나. 둘 중에 그나마 그릴 수 있는 걸 먼저 그린 거야 그냥.
그래놓고 어떻게? 얘가 어쨌든 1,1이랑 3,9에서 기울기 양수 방향으로 뻗어나간다는 거 찾고 그 다음에 마지막에 대입만 하니까 끝났지. 안 어려워 이거. 그러니까 네가 그냥 얘를 있는 그대로 그리고 쉽게 대입한다라는 개념만 가지고 있으면 되게 쉬운 거야. 그래프를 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 잘 몰라. 왜 그릴 줄을 몰라? 중학교 때 써보고. 아니 그거랑 관련 없어. 너 X제곱 아까 어떻게 생긴지 벌써 얘기했잖아. 어떻게 그릴 줄 모른다는 건 네가 너 스스로 그냥 생각을 막고 있는 거야. 봐봐. 네가 이차함수 이렇게 그린 거 이번엔 알았지. 아마 이번은 봤겠지. 그러니까 기억은 하고 있을 거야 확실하게. 봐봐. 근데 여기서 1에서 3까지라고 했지. 여기 0,0이지. 이 부분이 그냥 되게 단순한 얘기야 그냥. 그럼 나머지 부분은 다 지우면 된다는 얘기야. 끝이야 끝. 되게 쉽잖아. 그러니까 어렵게 받아들이는 것보다 쉽게 받아들이는 게 좋고요. 그 다음에 이거 하는 김에 이것도 같이 얘기를 하자. 지금은 이게 그냥 x제곱이잖아. 그렇지? 그러면 이게 만약에 x-1 플러스 2라고 하자. x-1의 제곱 플러스 2. 그러면 어떻게 그려질까? 저기에서 x제곱이 저렇게 바뀌면 나는 얘가 아니라 얘면은 일단 얘 그래프를 어떻게 그릴지부터 캐치를 하면 되거든. 어떻게 그리면 될까? 뭐 제곱 풀어서 오우, 야 그럼 불주야. 이게 그림이 지금 제일 쉬운 상태야. 자, 이걸 알려줄게. 네가 아마 이 그래프를 그때 쉬었기 때문에 이 부분도 아마 놓쳤을 것 같아. 평행이동. 평행이동이라는 건 뭐냐면은 그래프의 모양은 그대로 두고 얘를 x축이나 y축 방향으로 이동시키는 거야. 아까 1차는 그렇게 했잖아. 자, 모든 차수의 그래프에서 먹히는 방법을 알려줄게. 평행이동이라는 거는 x축 방향으로 이동하거나 y축 방향으로 이동을 시킨다고 얘기를 했지. 그럼 어떻게 하면 되냐? x축으로 플러스 a만큼 y축으로 b만큼 움직이고 싶으면 y는 f 이건 흰색으로 표기해야겠다. y는 fx 함수를 이렇게 평행이동을 시키면 y 마이너스 베타는 f x 마이너스 알파입니다. 이렇게 시키면 돼. x 자리에는 x 마이너스 알파를 집어넣으면 돼. 그리고 y 옆에 베타를 빼주면 돼. 항상 이게 국룰이야. 자, 그럼 보자. 요거를 기준으로 얘를 살펴보면은
자, x제곱이 x-1의 제곱으로 바뀌었지. 그럼 뭐야? x축의 방향으로 얼마만큼 이동한 걸까? 1 그렇지. 얘는 얘의 x축으로 플러스 1만큼 간 거야. 요거는 N축으로 그렇지. y축에 y 옆에 있는 마이너스 b가 1로 이동을 한 거야 지금. 그래서 y축으로 플러스 2만큼 간 거야. 다음. 이게 첫 번째 그리는 방법. 평행이동 이제 알고 있으면 돼. 되게 단순하지? 자, 그래서 일단 얘를 그리는 거는 어떻게 한다? x제곱을 그려. 대략적으로 이렇게 그려보면 그 다음에 어떻게 하느냐? 얘가 0,0 지나잖아. 그치? 여기다 0 넣으면 0 나오니까. 그럼 얘를 어떻게 하느냐? 0,0을 기점으로 x방향으로 플러스 1, y방향으로 플러스 2 시켜주면 돼. 그럼 어떻게 해? x방향으로 1, y방향으로 2. 요 지점을 꼭지점으로 놓고 여기다가 세로 그려주면 돼. 끝이야 이렇게. 이게 요 대형일 때 그리는 방법이에요. 자, 근데 예외가 있어. 그래프가 이렇게 나오면 되거든, 2차가. 이렇게 안 나올 때가 있어. 얘는 어떻게 그리면 될까? 전개해서 자꾸 전개를 하면 안 돼. 전개해서 뭐 할 거야? 근데 그러면 물어볼게. 완전 수없이 이거 만들어서 인수분해 하고 아니면 뭐 바꿀까요? 아니 인수분해까지 하세요? 그래서 뭐 무슨 말인지 이해는 했어. 이렇게 만들겠다는 거지? 그렇게 해도 되고 그냥 꼭지점을 표기를 안 할 거면 이렇게 그려도 돼. 꼭지점을 표기 안 할 거면 이렇게 그려도 돼. 왜? 알파 집어넣으면 0 되지. 베타 집어넣으면 0 되지. 그리고 얘 앞에 x 제곱의 계수 양수지. 이렇게 그리면 돼. 자, 그래프를 간략하게 그리는 건 가르쳐줬다잉. 자, 그 다음에 뭐 2차 함수 그렸으면 그 다음으로 네가 해야 될 건 조금 더 세밀하게 하고 싶으면 y절편이랑 x절편 마저 표시해주면 돼. 끝이야. 자, 항등스랑 상수스 보자. 이거 하면 오늘 끝날 것 같아. 자, 항등함수, 상수함수냐? 항등함수는 뭐였어? 항상 올라 어? 뭐라고? 항상 뭐 한다고? 같은 항상
뭐가 같은데? 항상 뭐가 같은데? 아, 자, 항등함수는 내가 여기다가 x를 집어넣잖아. x가 그대로 나오는 함수 항등함수야. 1을 집어넣으면 1이 나오고 100을 집어넣으면 100이 나오고 0.1을 집어넣으면 0.1은 그대로 튀어나오는 거. 그게 항등함수야. 오케이? 그럼 산수함수는 상수. 그 뭐가 상수인 함수? 뭐가 상수라는 얘기야? 나오는 게 아, 상수. 야, 그렇게 따지면은 이 사람아 1을 넣어서 3이 나오고 2를 넣어서 4를 넣으면 또 상수요. 항상 같은 수가 나오는 상수야. 그러니까 항등과 상수 함수는 결과를 얘기를 해. 무슨 얘기냐? 항등은 이 함수의 결과물이 x 값이랑 항상 같다라 그래서 항등함수고, 상수함수는 얘 결과물이 항상 같은 숫자가 나온다고 상수함수야. 그래서 항등함수 같은 경우는 포함을 표시를 해주면 보통 fx 이코르 x라고 표시를 많이 해줘. 또 다른 말로는 y는 x함수. 직선. 오케이? 그 다음에 상수는 fx는 알파. 임의의 숫자 하나. 뭐야? y는 알파. y는 1, y는 2, y는 3 이런 것들. 이 상수함수다. 자, 그랬을 때 문제를 보자. 실수 전체 집합에서 정의된 함수 f랑 g에 대해서 f는 항등함수고 gx는 마이너스 2일 때 f5 플러스 g-3의 값을 구하시오. 자, f는 항등함수라고 했고 gx는 마이너스 2니까 얘는 뭐야? 얘 뭐예요? 무슨 함수예요? 상수함수야. x의 원루트는 나는 마이너스 2만 내뱉겠소. 그렇기 때문에 f5는 결과가 어떻게 돼? 그렇지. 항등함수니까 5가 나오고 g-3은 결과가 뭐가 나와? 마이너스. 됐습니다. 이거 좋아하면 돼요. 되게 단순한 얘기야. 그러니까 이 파트는 단순하게 받아들여야 돼. 정말. 그래야지 네가 편해. 그 다음 2번 집합 x는 자연수. 자, 정의역이 자연수 전체입니다. 에 대해서 x2, x 함수 f는 상수함수이다. f99 이꼬르 3일 때 f1부터 f99까지의 홀수 x가 홀수인 것들의 값의 합을 구하시오.
2야. 자, 근데 F 33수라 그랬지. F 99 3이라 그랬지. 그렇지. 그럼 F1은 몇이야? 3, F5는 3, 그렇지. 다 3이야. 그러면 뭐만 하면 돼? 1부터 99까지 몇 개 있는지만 찾으면 되겠지. 총 몇 개 있어? 99. 99개야? 야, 1357구잖아. 아, 나 뭐 홀수라고 했는데, 씨. 몇 개야? 그 40, 너 48.5라 그러면 혼난다. 49.5든가. 봐봐. 1부터 99까지 홀수인 거잖아. 얘는 뭐랑 똑같아? 1부터 100까지의 홀수들이랑 똑같지. 그럼 1부터 100까지의 숫자가 있을 때 여기서 홀수의 개수 총 몇 개야? 50개 아니고 또 그랬어. 쉽잖아. 야, 1부터 99까지 홀수만 있대. 그 1부터 100까지 숫자 중에 홀수의 개수랑 똑같지. 여기 단순하게 가는 거야. 그러니까 뭐다? 숫자 3이 총 몇 개 있는 거야? 50. 아, 끝. 그래서 그러면 왜? 됐다. 자, 그러면은 8-15 같이 해보자. 이번에는 정의역이 집합 x가 2랑 3이랑 5래. 근데 함수가 x to x라고 했네. 정의역이랑 공역이 똑같을 때 두 함수네. g도 x to x래. 라고 할 때 f는 항등함수, g는 함수래. 그때 f5가 g3랑 똑같고 이것을 k라고 했을 때 g2분의 f3를 구하시고. 그냥 막상 보면 되게 길어. 근데 하나씩 보면 별말이 없어. 1, 이건 답 1? 5분의 3. 그렇지. 봐봐. 어이가 없는 게 F 항등함수, G 상수함수라고 그랬으니까 F5는 결과물이 5잖아. 얘는 상수함수니까 멀리트는 5만 나오니까 그게 무슨 5분의 3이겠지. 단순해. 자, 그러면은 8-16 풀고 마무리합시다.
야, 야 이건 고민하면 어떻게 아저씨? 야, 이거 안 보여. 힘들면서 야 이게 답이야 이게 지금. 항등함수의 특징을 이용해서 대입을 해봐. 그럼 ABC 값 다 나와. 아저씨 이렇게 이게 고민할 문제였어? 봐봐. 항등함수 특징이 뭐라 그랬지? 넣은 대로 나오는 넣은 거랑 똑같이 나온다니까? 0? 아니 뭐가 0인데? 아 A 더하기 B 더하기 C가 0이다? 볼까? 일단은 마이너스 3 나와야 되니까 A, B, C 중에 하나는 마이너스 3이고 그지? 그 다음에 하나는 2 나와야 되겠고 2x 마이너스에 2 마이너스하고 1 사이에 2x 마이너스에 좀 계산해 그래? 그러면 2x 마이너스 1은 x다 이렇게 하면 돼. 왜냐면 함등함수라는 것 자체가 y는 x란 말이야. 그치? 근데 2x 마이너스 1 안에서 요 길에 해당하는 값이 나와야겠지? 그래서 요거 두 개가 같다라고 하면 돼. 그러면 x는 1 예, 더하면 0 짜잔 쉽지? 자 사실상 숙제가 없어 거의 오늘 뭐 숙제하느라고 시간을 너무 많이 보냈기 때문에 야 너 1일 테스트 어딨냐? 지금 뒤에 거 풀지 마. 그러니까 오늘 딱 한 대까지만 풀어. 항등함수까지. 지금 이게 섞여 있어. 내가 뺐나? 그럴 거야 아마 뒤에를 뺐나? 내 기억이 안 나는데 넣었나? 함수의 개수 구하는 것만 안 풀면 되는 거. 그럴 거야. 아니 함수의 개수는 구하지 왜 못 구해? 함수의 개수는 그거잖아. 부분집합의 개수. 다 있구나. 이것도 넣었다고. 그거를 내가 잠깐 집어넣나 모르겠네. 내가 단원 선택을 할 때. 여기는 영제. 야, 안 넣었다. 안 넣었다. 다 풀어왔나. 다행이네. 거기를 내가 아예 안 넣어놨네. 풀어서 하던 대로 사진으로 보내줘.
그러면은